자, 우리 맨날 아침에 서로 이 자연스런을 담아서 한번 멋지게 대결을 펼치고 돌아가십시오. 어쨌든 진짜 강한 남자는 게임을 잘하는 남자네요. 안녕하세요. 안녕. 연행되는 길이야. 30% 가야 된다고요? 형이 이렇게 할까? 이 밤에? 죽으시죠, 우리. 자, 우리 섰었다. 아, 오늘 너무 고생하셨습니다, 형 진짜. 역시. 내일까지 마무리 잘하자. 하나, 둘, 셋. 화이팅! 사장님이랑 지우어야지, 다. 그것만은 또 상태로 되어있습니다. 왕님, 정신 공개에선 공개가 선정 기능을 받을 수 있고요. 그 시간에 선정 기능을 받을 수 있습니다. 거기서 막 비표 став 올라가는데요? 예. 경지는 좋아요? 경치가 이것이 중요한 시간에疫情이 많아요. 자, 이제 밤에 또... 아! 아! 밤에 또 안 맞으니까 잠이 낭이 tio. 너무 잘생겼어. 너무 잘생겼어. 여름이니까 여러가지 넣으면 될 것 같아요. 형님 앞에 나레이션 하시면 돼요. 나레이션, 랩, 송. 바타스틱. 아니 너무 그렇게 하면 안 돼. 우릴 보고 선택해. 날만 아니면 되나. 아이들도 동시에 동료에 동심으로 가야 돼. 동심의 여름. 신의 물은. 졸졸졸. 노래 제목 땀띠 어때요? 땀디따 땀띠. 땀디따 땀띠. 땀디따 땀띠. 땀디따 땀띠. 땀디따 땀띠. 땀디따 땀. 땀디따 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 땀. 땀디따 땀디따 땀. 땀디따 땀디따 땀. 발어리면 생각나는 어머님의 등목소리. TWN Ok. 땀디따 땀디따. いました. fuera basketball 시집에서 стало 음. 보여요! 호 suis. Torresår literalizado 가사만 써놓을까? 여름이 좋아 이렇게 하면 되죠 저 태양 좋아 저 태양 좋아 태양 아래 저 태양 아래 몇 가지만 해볼게 여름이 좋아 저 태양 아래 저 넘치는 반도가 너무 좋아 여름 바다로 향해 가는 꿈 따라라다 따라 1박 2일 이렇게 하면 되잖아 섭섭단과 함께 1박 2일 오케이 지금 30분 지난거 같은데 예전의 열의 일상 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 여기 가실까요? 여기서 잘하구요? 여기서 잘하구요? 참 대단다 하시다 오늘 황덩이가 헐었어요 지금 헐이 기쁘 정도로 딸려가지고 정말 기가 한 마리만 하는거야 강도님 뽑으시다 어디가 좋을까요? 지형으로 맞추면 여기가 제일 안전기 될 것 같아요 모기한테 여름이 좋아 저 태양 아래 저 넘치는 파도가 너무 좋아 여름 바다로 향해 가는 꿈 섭섭단과 함께 1박 2일 우리 함께 했던 바다 우리 함께 했던 바다 우리 함께 했던 바다 우리 함께 했던 바다 여름아 여름아 가지마 가지마 오 천둥의 멜로디인데요? 가을아 가을아 오지마 오지마 와우 여름이다 와우 여름이다 한 번 더 손 좀 건네 손 좀 건네 여기 있어 지는 안녕하세요 예우 좋아 좋아 야 계속 되게 하면 되겠다 오 그렇죠 오오오오오오오오오오오오 오! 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 아침이라는데 7명 자고 있는 거 아니야? 사람 들어올 수 있겠다. 호모 기분 나세. 아 한번 두어봐. 아주 편하다. 야 뭐 여기가 뭐 명당 자리네. 오! 오! 최고점짜리지 뭐. 와 달이 딱 보여 지금. 아 아니. 나는 메모는 이렇게 생각할게. 이거를 돈으로. 그래서 이렇게 기능담이 얼마나 들까? 말도 안 되지 형. 말도 안 되지. 이게. 완료. 이거 무슨 소리야? 매니저들 다 거기서 입사했어요. 형 거공기 줘봐. 뭐. 왜 입스졌어? 빙벙 빠지는 소리. 멘저리 누구 들어갔어. 물에 빠졌어? 아니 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 잠깐만. 형 나 깨보고 있어요. 알았어 알았어 나만 들어왔어 나만 들어왔어. 알았어 나만 들어왔어. 알았어 나만 들어왔어. 누구세요? 몽이 몽이. 아 예. 아 저거 누구야 알몸이라고. 알몸이다니까? 아 진짜 하자 진짜. 물에 빠지는 소리만 해줘. 물에 빠지는 소리만 해줘. 자 하나 둘 셋. 안 돼 물이래요. 부치면 안 돼 부치면 안 돼. 자 하나 둘 셋. 땡큐. 자 하나 둘 셋. 여름은 젊음의 계절. 여름은 낭만의 계절. 래퍼 동동. 한번 들어볼까요? 네. 되나? 처음으로 돌려주세요. 오 이거 갑자기. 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 어우, 깜짝이야. 어우, 깜짝이야. 어, 심장이야. 어, 심장이야. 어, 심장이야. 내 음 소리가. 어, 심장이야.